రైట్ ఇక బ్రేకింగ్ న్యూస్ చూస్తున్నాం. కుండపోత వర్షాల కారణంగా ఇండోనేషియాలోని ఉత్తర సులవేసి ప్రావిన్స్ లో ఆకస్మిక వరదలు సంభవించాయి. ఈ వరదల్లో 16 మంది ప్రాణాలు కోల్పోయినట్లు అధికారులు వెల్లడించారు. సోమవారం తెల్లవారుజామున నదులు ఉప్పొంగడంతో సియావు, తగులాండాంగ్, బియారో జిల్లాలో కూడా బురద, రాళ్లు, చిత్రాలతో కూడిన వరద నీరు ఉధృతంగా ప్రవహించి గ్రామాలను ముంచెత్తిందని జాతీయ విపత్తు నిర్వహణ సంస్థ ప్రతినిధి తెలిపారు. ఇక ఈ వరదల్లో 140కి పైగా ఇళ్లు దెబ్బతినగా 680 మందిని పునరావాస కేంద్రాలకు తరలించాల్సి వచ్చిందని అధికారులు వివరించారు. రోడ్లు, సమాచార వ్యవస్థలు దెబ్బతినడంతో సహాయక చర్యలకు తీవ్ర ఆటంకం కలుగుతుందని అధికారులు స్పష్టం చేశారు. బాధితులకు వేగంగా సాయం అందించేందుకు వీలుగా సితారో జిల్లాలో సోమవారం నుంచి 14 రోజుల పాటు అత్యవసర పరిస్థితిని ప్రకటించినట్లు కూడా అధికారులు తెలిపారు.